যাও, যাও। এ, চাচা, চাচা। চাচা, চাচা। বাবারে, তুই আমার আপন, কেনে করলি আমায় পর। এ আল্লাহ, ওলা শরীর খারাপ রে। ফুয়াগুতারে কইছিলাম, তো দেই তো আইলো নি, আল্লায় জানইন। কানো রে, ঘরো নি রে? ঘরো নি রে? কিতা অইছে? ই খালি খেট খেট করো কেনে? কিতা অসুবিধা কিতা? আল্লাহ, আমার শরীরটা খুব খারাপ, হুন। পুরা দয়া নে আমারে দে। ও হুতি রইছিলাম। ও উঠিছে, হুড়িও কি ফোন আসলো। ও উঠিছিলাম। খালি ডেইলি ওষুধ লাগে নি তুমার? হ্যাঁ? সব সময় ওষুধ, সব সময়। কাইলকে নু ওষুধ আনি দিলাম। এখন ইনো বেশ খেট খেট করিও না। হুরুতা ঘুমাইতা। তারা পড়াশোনা করিয়া রাইত ইয়ে করছইন, পরীক্ষা দিতা, যাও। যাও, বায়দি যাও। তোরা আমার লাগি ওষুধ আনি যা রে বা। তোরা আনিস। ওই, সব সময় খালি ওষুধ, ওষুধ। হায় রে হায়, হ্যাঁ। হায় রে হায়। কিতা রে বেটা, হ্যাঁ? আনিস রে বা। আমি তো ঘরো যাই। হ্যাঁ। দাদা, খবর করলা কিওর লাগি? ও, আইছো না নি? অয়। ইয়ে অইছে, তুমি গিয়া এখন ইয়ে, নিলাম বাজার যাও, গিয়া গাড়ি ওটা লোড দেও। আজকে মাল আইজল ফাটাইতে লাগবো, মাল শেষ অই গেছে, তারা ফোন করি কইছে, বুঝছো নি? ঠিক আছে। চলো, চলো, তুমি গাড়ি ওটা লোড দিলাইবায়। যাও তুমি, মানে তাড়াতাড়ি যাও। আমি অন্য আর, আমার একটা কাম আছে, ওটা আমি শেষ করি আইয়ার। ঠিক আছে। হ্যাঁ, যাও। ও ঠাকু ভাই, ঠাকু ভাই বাড়িত নি? এ ও। আসসালামু আলাইকুম। মালিক। কেরামত নি, কিতা করতে? ভালা আছো? তোমার তো শরীর মনে খারাপ অই গেছে কি দেখা যার। ওরে ভাই। হ্যাঁ? কিলা আখতা আমার বাড়ি ভাই? ও, কইলাম না, গিয়া দেখি আই, তো আমার ঠাকু ভাইরে কিতা করতরা। মাশাআল্লাহ, বাড়ি ঘর তো হুয়ায় ভালাউ করছে। আর আপনার তো আর বেমার আজার আর ইতা দেখিয়ার এখন আগর লাখান রইছে নায়, বেমারি অই গেছইন গিয়া। যাই হোক, এখন তো শুকিল অই গেছইন গিয়া। আয় রে ভাই, কিতা ভালা রাখতো। ও বউয়ে তো দুই চোখে দেখতে পারে না। আর ফুয়াগুরে কইতো ওষুধ আনিতো, ওষুধও কাম পাইতো। দে না, আর নিজেও বেশ মাততাম পারি না, কিতা লাগি ফুয়ার লাগি কিতা করলাম। আজির বাড়ি ঘর সব মানে ফুয়াই বানাইছে। আর কিতাও করলাম না রে ভাই, তুই দেখছত তো। ও দেখলাম তো বা। পিঠিত লইয়া গিয়া মানষর বাড়ি কাম করলাম, পিঠিত লইয়া কাম করলাম, মানষর বন্দো গিয়া কাম করলাম, স্কুলো পড়াইলাম, মানুষ বানাইলাম। তে আমার জীবনে যাও দুজো তাও তারে মানুষ বানাই দিছি। ও। কোনো অর্থ সম্পদ তাই থইতাম পারছি না। ও আমারে দেখতে পায় না, গালিয়ায়, গালিয়ায়। কয়, "কিতা থইলাম তার লাগি? কিতা যে নাই মানুষ বানাইলাম, পড়াশোনা শিক্ষিত বানাইলাম।" ইবাজু আর তুকায় না, কয়, "ইতা বাপর, ইতা বাপর কর্তব্য।" আর বউর কথা রে ভাই, বউ জুলুম করের ভাই, আইছো তো আমি যে তোমারে, আল্লাহ, আল্লাহ ভাই। আমি যে তোমারে ঘরো নিতাম, ভাইরে, আমার ইলা কোনো ক্যাপাসিটি নাই। আমার ভাই আইছে, কাপ চা খাবাও। বেটি তো নাই গো। আচ্ছা, হোক ভাই, কাম নাই, কাম নাই। আচ্ছা, যাও। যাও, আচ্ছা, হুয়া দিন বুঝবো। আরে বা। কিতা ইনো মাতরা? না, ও কেরামত। তারা বইবার কথা কইলাম না। এরা জাগিয়া কিতা করবে আর? আমার এই ওষুধ আনছত নি? আমি নু সব হুনিয়ার অন থাকি। ঘরর মাত ইতা মানষর টাইন কওয়া লাগে নি? না, হ্যাঁ? না। ইতা তোমার ভিতরে অজম অয় না নি? না রে, আমি তো কিচ্ছু কইছি না। আমি খালি ঘরর যেটা নিজর ঘরর মাত অনি মানষর টাইন কওয়াত আছো। আর ওষুধ তো আনি দেস না পারলে আমারে। হ্যাঁ, হ্যাঁ। সব সময় খালি খেট, খেট, খেট। তোমার নানি, ওটা খেট খেট ওটা তোরা বাদ দেও। আর খালি সব সময় খালি উয়া কোয়া, কোয়া তোরা বন্ধ করো। এক কাম করো, তোমার ফুড়ির অনো যাও কিনা, অনো রইবা সপ্তাহ 10 দিন। আচ্ছা। খালি আমরা বাদ করি, আমার বউয়ে তোমার লগে বাদ ব্যবহার করে। আচ্ছা রে বাবা। ও যাও, তোমার ফুড়ির অনো যাও। আরে বা আল্লাহ, দুনিয়াত ফুয়া পালিছিলাম আর কি সুখ অইবো, আমারও দোষ। ফুয়ারে কিচ্ছু, ফুয়ার লাগি কিছু রাখতাম পারছি না, আমারও দোষ। ফুয়া কিতা কইল? আল্লাহ, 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 আইজ কর। কয়, কয়, ফুড়ির বাড়ি যাইতাম গিয়া কর। দেখেন, কিতা অবস্থা করলো। হায় রে আল্লাহ। হায় রে বাপ অকল, ফুয়াইন্তরে মানু বানাইও। মানু বানাইও ফুয়াইন, মানু বানাইও আইজ। সয় সম্পদ দিতাম পারছি না, গতিকে ফুয়ায় দেখতে পারেন না। আল্লাহ, আল্লাহ। এ আল্লাহ। আল্লাহ। লোড অই গেছে না নি? লোড অই গেছে। আল্লাহ। তে এক কাম করো। আল্লাহ। তুমি ইকবাল মিয়ার পেট্রোল পাম্প থাকি পেট্রোল ভরি ফুল ট্যাঙ্কি করাই লিবায়। হ্যাঁ। আর তারে মানে তার লগে আমার মানে লেনদেন আছে। রিসিপ্ট লই আইমু। ও খালি রিসিপ্টটা, গাড়ির নাম্বার দিয়া রিসিপ্টটা লই আইবা। অইব। ঠিক আছে না নি? ঠিক আছে। এক কাম করো, হোটেলর খানি চানি ইটা ঠিক না। তুমি করো ভাত খাইলাও। ভাত খাইলাও গিয়া। ঠিক আছে? খানো রে। ওই। কিতা অইছে? থুড়া হুন রে বা। আচ্ছা, হুনো চাই। তারে বুঝাইয়া দিয়ার পেট্রোল পাম্পো গিয়া তেল উল ভরতো, গাড়ি লোড অই গেছে। একটা মাত আমি মাততে পারি না, তুমি খালি লাগাও, খালি মাঝখানো ফাজিল ফাজিল মাত। সমস্যাটা কিতা কও চাই? সমস্যা রে বাবা, তোর লাই মাতলে যেলা গুদ গাত করস, তোর বেটির লাই মাতলে অলা গুদ গাত করে, হায় রে হায়, হায় রে হায়। তোরে আমি অউ কথা কইছিলাম, আমারে বালা ডাক্তর দেখা, আমার শরীর অলা খারাপ। আইজ তুইন আমারে বালা এগু ডাক্তর দেখাইবার ওসিয়ত তোর গেছে নাই। হায় রে বাবা, তোরে লইয়া আমি মানষর বাড়িত গিয়া উরু করি লইয়া গিয়া, এক বওয়াইয়া থুইয়া, মিঠাই দি বওয়াইয়া থুইয়া, তোরে থুইয়া আমি কাম করছি, করিয়া আমি তুমরারে ফালিছি। আমি বন্দো গিয়া কাম করছি, মানষর আজিরা কাম করছি, করিয়া আইজ ফালিয়া তোরে মানুষ বানাইছি রে বা। আর আইজ তুইন আমার কতখান হুনস না। সেম তোর বউয়ে অলা কুচ্ছু কইলে কুদাম মারে। আস্তা বিয়ান চিল্লাই চিল্লাইতে আমারে ফুরি গরম পানি বেটে করিয়া দিল না। ও দিন দেখি আর করামতদা আইছইন। ও করামতদার লগে ওতা মাত মাতরা। হ্যাঁ? তুমি এক কাম করো না। মসজিদো গিয়া মাইকো অনিন গিয়া কইলাও। কিতা করছো তুমি? সারা জীবন যেন খাটাইলা, কুন জিনিসটা করছো কও চাই? না একটা ঘর বানাইতায় পারলায়, না এখন হুতিবার জাগা ঠিক করতায় পারলায়, কুচ্ছু তো করতে পারছো না। খালি ও লম্বা লম্বা মাতক নাই, ওতা করছো, ওতা করছো। ইটা তো সব বাপর দায়িত্ব, ফুয়ারে একটা কুচ্ছু করতো। সারা জীবন কিতা করলায় তুমি? হ্যাঁ? ও দেখো চাই, ঘর বানাইলাম, জাগা লইলাম, গাড়ি লইলাম, আইজ আইজল কত বড় কাজ কারবার চালাইয়া যাইয়ার। হ্যাঁ? আল্লার হুকুমে সবটা তো চলের। তুমি কিতা করলায় সারা জীবনটা কও চাই? ও গরু ছাগলর লাখান ও ঝুপড়ির মাঝে হুতাইলায়, না এখান ঘর বানাইতায় পারলায়। আইজ ঘর দুয়ার বানানিয়ে তো আরামে তো তুমিও ঘুমারায়। ই অশান্তি বানামি করো কিতার লগে, খালি ওষুধ ওষুধ। যাও কাকা, আমার গাড়ি কুড়ি ওতা খালি আইজল যাও, আমি ওতা ফাটাই, তারা যাউক্কা। খাইল তুমারে লইয়া যাইমু ডাক্তরর গেছে। আর ইনো ই খেট খেট করিও না। উবা। আর উবাইতাম কিতা, আমি ভাত খাইতাম। ওরে বাবা, তুই আমারে প্রশ্ন কর দে, আমি সারা জীবন কিতা করলাম? আমি সারা জীবন তা করছি, আমি তোরে মানু বানাইছি। আমি যদি তোরে মানু বানাইতাম না, তে আইজ তুই ওই রাস্তাও পাইলে না অনে, কারবারও করতে পারলে না। আমি তোরে যদি অশিক্ষিত মূর্খ বানাই তুলতাম, তোরে মানু বানাইলে আমি কিচ্ছু করতাম পারছি না রে বাবা। ওই আমার ভুল, আমি আমার জীবনে তোরে বাড়িঘর বানাইতাম পারছি না, ক্যাশ ক্যাপিটাল পুঁজি বানাইতাম পারছি না, ওটাও আমার ভুল। কিন্তু আমি এক জিনিসর লাগি আমি খুব খুশ যে আমি আমার ফুয়ারে কিচ্ছু করতাম পারি আর না পারি, ক্যাশ টেকা তুলতাম পারি আর না পারি, ঘর বাড়ি বানাইতাম পারি আর না পারি, কিন্তু আমার ফুয়ারে মানু বানাইছি। আজ মানু বানানির কারণে রে বাবা, তুই অতখান আগুয়াইছত গিয়া। ওই বুয়া, যাও, ঘরো যাও, ঘরো যাও। খাইল লইয়া যাইমু এমনু। ও বাজুয়াকে শেষ করিয়া আইছে। হায় রে হায়। হায় রে হায়, বুকুর বেদনা করের। ও আল্লাহ, সারা জীবন কাম করলাম রে আল্লাহ, আর এখনো দুখ রইল কপালো। আল্লাহ, ফুয়াগিও বালা পায় না, ফুয়ার বউগিও বালা পায় না। ফুয়া ফুয়া কিতা করলাম? কান্দো করে বইয়া নিয়া ফুয়াগিরে স্কুলো পড়াইলাম, আমরা মনে করলাম পড়াশোনা মানু বানাইলে বাপর কদর উঠাইবা, হায় রে হায়। এই পয়সা রুজি করিয়া বাপ ফাউরি লাইছে। দেখ আল্লাহ, আমারে জলদি নেও গি রে বা আল্লাহ। ই কষ্ট করি দুনিয়াত আমারে রাখিও না রে বা। এ আল্লাহ, এ আল্লাহ, এ আল্লাহ। আল্লাহ, ও আল্লাহ রে বা। কিতা ইনো আলি চিল্লানি লাগাইলা, খেট খেট করতা। উঠো চাইন, উঠো, দেখি উঠো, উঠো, উঠো। কানো যাইতাম রে? আও, হবায় আও। যাও চাইন। ও যাও, যাও, অন্তেই যাও, যাও, হরো যাও, যাও। এ, চাচা, চাচা। চাচা, চাচা। উঠো, উঠো। ইটা কিতা করলা আমরার দাদায়? ও, তোমার বেগ উঠো। যাও, বার অইয়া। যাও, তাহলে তোমার হুরুর বাড়ি দিয়া কয়দিন না। তোমার কারণে এখন দেখা যায় আমার বেটি ঘরো রইতে পারে না। হুরুতা মুরতা ঘরো রইতে পারতে না। তোমার হুরুর বাড়ি যাও, কয়দিন রইও না। সব সময় আলি খেট, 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 খেট। বাবারে তুই আমার আপন, কেনে করলি আমায় পর? বাবারে তুই আমার আপন, কেনে করলি আমায় পর? 3.5 হাত জায়গা হবে, 3.5 হাত জায়গা হবে তোর আমার কবর। বাবারে তুই আমার আপন, কেনে করলি আমায় পর? বাবারে, তুই আমার আপন, কেনে করলি আমায় পর? বাপ নাই মোর মা নাই জগত সংসারে, বাপ নাই মোর মা নাই জগত সংসারে, তোর ছায়া না পাইলে যাব কার দুয়ারে? বাবারে, বুকে লো আমায়, আমি এতিম অসহায়। বাবারে, বুকে লো আমায়, আমি এতিম অসহায়। লাগবে না মোর টাকা পয়সা, লাগবে না মোর টাকা পয়সা, চাই যে তোর আদর। বাবারে, তুই আমার আপন, কেন করলি আমায় পর? বাবারে, তুই আমার আপন, কেনে করলি আমায় পর? যাও, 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 আর ইনো বেলকি দেখাইও না। ইতা বউত বেলকিবাজি করছো। ওই দাদা। যাও, তাইনে তোরা আগুয়াইয়া তুই দিয়া চাই। যা। করা ঠিক অইছিল না, আপনার বাপ যত হোক। কুনখান ঠিক অঠিক আমি বুঝিয়ার, যা, তুই যা। ও যাও। অইছে, ও খেদাইছি। শান্তি, এখন সব শান্তি। সব আরামে থাকা যাইবো, আর খেট খেট হুনা যাইতো না। ইয়া আল্লাহ, ইয়া আল্লাহ, আমি কিতা দেখলাম রে? হ্যাঁ? আমি তো কিতা করলাম? আমার আব্বার লগে তো বহুত বড় অন্যায় করিলিছি। ইয়া আল্লাহ, আমি, ইস, ইতা করা তো অইছে না আমার। তাইলে কি এখন কানো পাইমু? ইয়া আল্লাহ, কিতা কিতা করলাম? আল্লাহ, ও ট্রেন উঠলে মই মরি যিতাম। এমনে বাঁচিয়া লাভ নাই আর কিচ্ছু। আইজ ফুয়ারে মানুষ বানাইলাম, পড়াশোনা করাইয়া, সারা জীবনর কামাই হারাইয়া। আর আইজ ফুয়া গিয়া আইজ বাইতে বার করি দিলাইছে। ইটা আমারে কাপড় চোপড় দিছে। ও ট্রেন উঠলে মরি যিতাম। আল্লাহ, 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 আল্লাহ। ঠাকু ভাই, ইবা কান্তা কি তুমি? হ্যাঁ? ঠাকু ভাই, ইবা তুমি কানো যাইতায়? তোমার ই হালত কি? আমার এরানি। ও। আমার ফুয়া বাইতে বার করি দিলাইছে। ঠেলা মারি ফালাইয়া কাপড় চোপড় দিয়া বগলো দিয়া দিলাইছে। ইটা কিতা করলো রে বা? তে ইবা কানো আইলায়? তোমার হুরু বাইত গেলায় না? বাইরে, আমি কুনু যাইতাম নায়। আমি অউ কইয়া ট্রেন আর নানি। হ্যাঁ। ও ট্রেন তুলে মরি যিতাম। না, না। কিতলে হইতাম মতো কিছু মানুষ আমি বানাইতাম পারছি না। আমার ফুয়া কইছে। আর থেকে খেয়ে বাজি যিতাম, মরি যিতাম। না, তুই যা। না, তুই যাগি। আমি তা তুই মরতা কিতা লাগি? তুই যা, তুই যা। কিতা কইলায়? না, তুই যাগি। চলো, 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 চলো। তুই যাগি, ভাই, ভাই, তুই না, যাগি, না, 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 না। আমার নড়িবা তুমি। বাইরে বাসিয়া কিতা করতাম? কিতা, না। কিতা কইলায়? ইদনে বাসিয়া লাভ নাই। উঠো, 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 যাই না, উঠো। আন্দাজি লাভ নাই। তুই যাগি, তুই যাগি, তুই যাগি। আও, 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 হ্যাঁ? আও। আমি তাকে তুমি আরবার মরতায় কিবা? না। ইতা কিতা কইলায়? না রে ভাই, ফুয়া করলো। ছাড়ো ফুয়ার লগ। আমি আছি তো। আমি মরি যাইতাম। আমি বাঁচতাম না, মরি যাইতাম। ইতা কিতা মাতিলায়, মরি যাইতায় গিয়া? আমি আছি। আমার সারা জীবন রইবা না, আপনে। তুই যাগি, তুই যাগি। তো ভাই রইমু এক লাগি রে বাবা, আও। হ্যাঁ? ইতা করিও না, আও। তুই যা। আও, আও, আও। তুই যাও, ট্রেন আর। তো ভাই, আমি মরি যাইতাম। ইদনে বাঁচিয়া লাভ নাই। জি না, ট্রেন তুমি মরতায় কিতা লাগি? বাঁচিয়া লাভ নাই কিতা কইলায়? হ্যাঁ? আইস। শেষ হবো না, তো ভাই এক লাগি রইমু। আইজ যে ফুয়ার আশা ভরসা করিয়া বুড়ো অইলাম। ও ফুয়ার আশা করলাম যে ফুয়ায় একদিন মানুষ বানাইয়া বনবো, বাপরে চাইবো, ও ফুয়ায় বাড়িতে কাটাই দিলাইছে। আমি যাই, আমি এমনে ফুয়ায় বুঝবো, যেদিন বুঝবো, দিন নিবো, আও, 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 আও। তুমি যাও রে ভাই, ভাই। ভাই রে, আও, না, তোমার আতখান ধরি কই, আইও, আমার না, আইও রে ভাই। না, না। আরে ভাই, ইতা করো না, আইও, আইও, আও। না রে বা, তুমি যা। আও, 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 আও। দেখ, আও, আও, আও। আমার এই জীবন বাঁচিবার বেশ মন নাই। এখন, আও, আও, না রে বা, আও, আও। আমি ওই ছেড়ে। ইতা কিতা কইরা, আও, হ্যাঁ। আও, আও। কানো ওইরকম কুনু বায় দেখিয়ার না তো, কুনু দোকানও নাই, কুনু দোকানও নাই, বিশ। কুনু সেলুনও হামাইলা না। হ্যাঁ। ওই, তুই নুনু নি? ওই। মাল ফসিছে না নি? মাল ফসিছে জাগা, তা তুমিও তো পেরেশানি অইয়া কান্দো নি আইবা তুমি। মাতিস না। তুই আব্বারে দেখছলে নি? ইস, আমি এক ভুল করছি রে ভাই, মাতিস না। চল, আমার লগে চল, তুই তুকানির সাথে দে, পাইয়ার না জানে। তো আমি তোমারে কইছি যে, ইস। দেখো, ইলা করা ঠিক না, যত কও তোমার বাপ। মাতিস না, কইছো দিদা, আমি খেয়াল করছি। অনো, ভাই দিদা, কুনু দোকান উকানো হামাইলা নি? আরে, কানো গিয়া তুকাইতা। ভাই দিও দেখিয়ার। ওই দাদা রে। ও। তোমার বইন যেন, তানোর বাড়িত খুঁজে ইটা সব তুকানি শেষ, কুনু কানো পাইছি না। তা শরমে ইনো গেছইন না, বইনর বাড়ি শরমে গেছইন না। কানো গেলা, বয়স্ক মানুষ। কুনু দোকান উকানো হামাইলা নি? তুই নাই রে বা, তুই কিছু খবর লাগা রে বা ভাই। আমি তো খবর লাগাই এখন। ইস, ইতা ভুল মাতিস করলা রে বা। দাদা, তুমি তো একজন শিক্ষিত মানুষ, বহুত জ্ঞানী মানুষ, তুমি ইলা করতে না। ইতা শিক্ষিত আর কইস না, ইতা ওরা ইয়া তোমারে মানুষ বানাইলা। কিতা করমু, আয় রে বা, স্টেশনো গিয়া একবার দেখি। কিমান থাকতে পারেন? আমার কিচ্ছু মাথায় হালান না। সবতা তুকাইলাম তো, আর কুনু বইনর বাড়িত কেউরে কুনু কানো পাইলাম না। কিতা করতাম কুনু পাইলাম না, ইতা ফোন করছেন, গাড়ি কান লগ দিয়া আসছো। কিওর গাড়ি? মাল লইয়া যাইতে লাগবে আমি। তোর বেটা, তোর মাল। আগে আমার আব্বারে বিচারি বার করি, ইতা কত মাল আইবো আর যাইবো। ইতা মাতিস না এখন, মালর মাত টোটাল বন্ধ কর। চল, এখন বাড়িত যাই। যা গাড়ি এখান লাগে রিজার্ভ করিয়া বার অইতে লাগবো। আর মালর মাত টোটাল দোকান শেষে থাক, যত সময় আব্বারে তুকাইয়া পাইছি না, গরো ভাতও খাইতাম না। চল, আগে গিয়া গাড়ি এখান রিজার্ভ করিয়া তানে তুকানিত বার অইতাম। খালি না নি, আমি আমার আব্বারে কইতাম, "তুমি কিতা করছো, কিতা করছো?" তাইন যুদি আমারে আইজ মানু বানাইতা না, যুদি পড়াশুনা করাইতা না, তে আমি কিচ্ছু করতে পারলাম না অনে। এখন যত সময় আমি আমার আব্বারে পাইছি না, পাইয়া তান গেছে মাফ চাইছি না, আমার মন শান্তি অইতো না। তুই নাকে গাড়ি লো, লাগে দোকান লো, তুই এখান লো, আমি এখান লো, দোকান লইয়া বার অই।